วันนี้จะปามาชมสายสิญจน์แม่ปี๋เจ้า บ้านสันปะนาดนะเจ้า แล้วเฮาก็ไปดูวิธีก๋านเปิ้นเยียะจะใด เป๋นตี้เป๋นไปเป๋นมามันเป๋นจะใดนะเจ้า เชิญเจ้า เต๊อะตั๋วแม่เจ้าปากั๋นมาผ่อ เต๊อะเฮายังมางามเหมือน เตื้อแรกเนาะ อันนั้นจะเห็นความมหัศจรรย์แล้ว เห็นไหม จากดอกไม้กลายเป็นเส้นด้ายแล้ว ค่ะ อุ้ยสองอุ้ยเจ้าจะถามว่า ความเป๋นมาของเก๊าค่ายเนี่ย อุ้ยเอาลูกไหนมา ก่อนนี้ก็มีคนเฒ่าแต่ก่อนมา เปิ้นอันเยียะ แล้วก็เฮาก็เป๋นลูกเป๋นหลานเนาะ ก่อนคนเฒ่าเปิ้นมาปลูกมาแป๋ง เฮาเป๋นลูกเป๋นหลานก็ผ่อตวยเปิ้น เจ้า เปิ้นมาเยียะ เฮาก็ทำตวยเปิ้น ก็เลยสืบมาบ่าเดี่ยวเนี่ย เยียะค่ายนะ สืบมาบ่าเดี่ยวเนี่ย มาตอ มาหยังตอ เป๋นผ้าห่มเป๋นหยังมาเนี่ย เอาแป๋งกระเป๋าก็ได้ แป๋งผ้าห่มก็ได้เนาะ มันแม่นคนแต่ก่อนตุ๊กโจ๋นก็บ่มีผ้าห่มก็ตอมาตุ้มเนาะ ตอมาตุ้มหน้าหนาว ถ้าบ่ตอก็บ่ได้ตุ้ม คนแต่ก่อนนะ เอาฝ้ายเนี่ยมาเยียะ เจ้า ฝ้ายเนี่ยมาเยียะมาอีด กั๋นละกี่บาทเจ้า กั๋นละ 40 บาท เออ กั๋นละ 40 บาท คงเยียะยากเนาะเนาะ เยียะยาก เดี๋ยวจะดึงจะหยังแหม แม่น เนาะ มันออกมาเป๋นด้ายสายสิญจน์นะ เจ้า มันเป๋นประเพณีของคนเมืองเฮาเนาะ มันต้องมีทุกบ้าน แม่น จักออกมาแล้วเป๋นด้ายสายสิญจน์ จะอู้ความจริงเป๋นด้ายสายสิญจน์เนาะเจ้า มามัดมือลูกหลานเนาะ เฮาจะอยู่สุขสบายนั่นแหละ มัดมือก็ได้ตี้แต่งงานตวยกั๋น เป๋นกู้กั๋นแถมกำก็มามัดมือเนาะเจ้า เข้าขวัญเนาะ เฮาก็อยู่กับเฮานั่น เดี๋ยวนี้อันผ่อได้วิธีก๋านทำฝ้ายด้ายสายสิญจน์ยายปี๋เรียบร้อยแล้วเจ้า เฮาจะปากั๋นไปผ่ออันวัดบุญหอมแกะสลักไม้ของตุ๊นิวเจ้า เชิญไปเลยเจ้า ไปค่ะ นี่ฝ้ายเข้าฝ้ายไปไง